Excellence in Sustainability and Green Campus Practices and Placements లో భాగంగా కేజీ రెడ్డి కాలేజ్ ఆఫ్ ఇంజనీరింగ్ అండ్ టెక్నాలజీ వారిని సభాముఖంగా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం టు రిసీవ్ హెచ్ఎంటీవీ టెక్నికల్ ఎడ్యుకేషన్ అవార్డ్ 2025. Excellence in Sustainability and Green Campus Practices and Placements. Congratulations, KG Reddy College of Engineering and Technologies for receiving HMTV Technical Education Award 2025. Hyderabad Loni Indian Institute of Inspiration Technology నుండి పోస్ట్ డాక్టరేట్ పరిశోధన చేశారు శ్రీ రోహిత్ గారు. సో వారికి మన హెచ్ఎంటీవీ టెక్నికల్ ఎడ్యుకేషన్ అవార్డ్ 2025ని అందిస్తున్నారు. వన్స్ అగైన్ కంగ్రాచులేషన్. చెప్పడానికి